সপ্তমীর শুভেচ্ছা জানিয়া মাসুঘাটর আজিকার যে পূজার দৃশ্যাবলী লইয়া আজিকার ভিডিওগো। এখনকার পূজার কমিটির সভাপতি প্রণব সিনহা এবং সেক্রেটারি সুব্রত সিনহা লইয়া টিম আহান হংকরে দেসি, যে কমিটিহান সুস্থভাবে পূজা আয়োজন করিয়া মাসুঘাটর পূজারহান পালন করতারা। আজিকার এ পূজার মাঙ্গলিকভাবে আরম্ভ অইল সপ্তমী এবং কুমারীয়ে পানি তুলিয়া আনতারা এবং পানি তুলিয়া যে আমার রীতি নীতি কালচার এহান যে সমস্তহান বজায় থইয়া করিয়া বিষ্ণুপ্রিয়া মণিপুরী হুত্তুমেও আমি গর্বিত। আমার এর কালচার এবং রীতি, আমার আধ্যাত্মিক নিয়ম এতা আমি পালন করানির সালেদেই আমি আজি জাতি এহান যেতাইলেও আমি জিংতাই আসি। আমার এ কালচার এবং আমার রীতিনীতি এতারে আমি পরম্পরা যেতা নীতি এহানরে আমি মানিয়ার। আজি কুমারীর যে পানি তুলানি এবং কিহান এহান মাসুঘাটে এহান আগেত্ত চলিয়া আসে, আর এবাকাও চলের। ও রীতিনীতি তালো আমার আজিকার এর যে দুর্গা পূজার সপ্তমীহান আরম্ভ অইল এবং কুমারী পালন করতারা। এহান চাদিক এবং হনে দিক।